1約翰書1第8節恁樣講自家知，係講自家講自家無罪，自家都騙自家單儕，因為到這真理無在自家內中。那1約翰1第9節恁樣講到，係講自家承認自家个罪，佢上帝一隻忠心佮公平，佢能夠原諒自家一切罪惡个方面，清淨自家个心中，從一切自家做壞个。所以上帝个愛十分大對自家，佢來到世間，死在十字架，係麼人相信佢儕，佢能夠佮自家个罪惡脫忒，透過佢个死，透過佢个犧牲，係麼人相信佢儕，若个罪分佢贖忒，從頭到尾个。那這樣自家个相信耶穌基督係上帝，佢愛恁大來世間，死在十字架，3日然後佢復活，為了麼个呢？攏總一切佢做，都係為了人類毋會得到滅亡，係麼人相信佢儕，就會得到永久个生命。這樣自家需要這上帝無錯無罪、公平个上帝來到世間，來贖自家從這罪惡得到个方面。麼人謙卑相信，得到這永遠个生命。阿們。